ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން މިވަގުތު އަޅުގަނޑު މުޙައްމަދު ރިޟްވާން ތިބޭފުޅުންނާ ހަމައަށް ހުޅުމާލެއިން މި ބައްދަލުކޮށްލީ ހުޅުމާލޭގެ މާސްޓަރ ޕްލޭން ރިވައިޒް ކުރުމަށްފަހު އިފްތިތާޙް ކުރުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން ގެނެސްދިނުމަށްޓަކާ. މިއަދުގެ މި ރަސްމިއްޔާތުގަ މި ޕްލޭން ރަސްމީކޮށް އިފްތިތާޙް ކޮށްދެއްވާނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިހާރު މިވަނީ އެމަނިކުފާނު މި ޖަލްސާ ބޭއްވުމަށް ހަމަޖެހިފައިވާ މައިދާނަށް ވަޑައިގެންފަ. އެހެންކަމަށް ވުމާއެކީގަ ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން މިހާ ހިސާބުން މި ޖަލްސާ ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. وآتينا موسى الكتاب وجعلناه هدى لبني إسرائيل ألا تتخذوا من دوني وكيلا. ذرية من حملنا مع نوح إنه كان عبدا شكورا. صدق الله العظيم. ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، Minister of Cities, Local Government and Public Works އާދަމް ޝަރީފް ޢުމަރު، Minister of Construction, Housing and Infrastructure ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، އެޗްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު މައުރޫފް ޖަމީލް، ރައްޔިތުންގެ މަޖިލީހުގެ ހުޅުމާލޭ މެދު ދާއިރާގެ މެމްބަރު ޢަބްދުﷲ ޝަޒީމް، އެޗްޑީސީގެ ބޯޑް މެމްބަރުން، އިސް ވެރިން އަދި ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް. އާދެ، މި ރަސްމިއްޔާތަކީ ހުޅުމާލޭގެ މާސްޓަރ ޕްލޭނަށް ގެނެވުނު މައިގަނޑު ބަދަލުތަކާ ގުޅޭ ތަފްސީލްތައް ހިއްސާކުރުމަށާ، އެޗްޑީސީގެ އާ ވެބްސައިޓް ލޯންޗްކުރުމަށް ބޭއްވޭ ޚާއްޞަ ރަސްމިއްޔާތެއް. މި ރަސްމިއްޔާތު ފެށިގެންދިޔައީ ކީރިތި ޤުރުއާންގެ ބަރަކާތުން. އެއަށްފަހު ހަފްލާ ތައާރަފްކޮށްދިނުން. މި ނަންބަރު ކުރިއަށް މިގެންދަނީ އަޅުގަނޑު ފާތިމަތު ސާރާ. ދެން ރަސްމިއްޔާތުގަ ކުރިއަށް މިއޮތީ އެޗްޑީސީގެ ތަޞައްވުރާ ކުރިމަގަށް ވިސްނާ މިގެނެވޭ ބޮޑު ބަދަލު ތިޔަބޭފުޅުންނާ ހިއްސާކުރުމަށް އެޗްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު މައުރޫފް ޖަމީލް ތިޔަބޭފުޅުންނާ މުޚާޠަބްކޮށް ވާހަކަ ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މެނޭޖިން ޑިރެކްޓަރ މައުރޫފް ޖަމީލަށް ސްޓޭޖަށް ދަންނަވާލާނަން. އެމްޑީ މައުރޫފް ޖަމީލް. بسم الله الرحمن الرحيم. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ސަރުކާރުގެ މިނިސްޓަރުން، ރައްޔިތުން މަޖިލީސްގެ ހުޅުމާލޭ މެދުދާއިރާގެ މެމްބަރު، އެޗްޑީސީގެ ބޯޑު މެމްބަރުން އަދި ވަޑައިން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދަކީ އަޅުގަނޑަށް ވަރަށް ޚާއްޞަ ދުވަހެއް. ސަބަބަކީ ހުޅުމާލޭގެ ފުރަތަމަ މާސްޓަ ޕްލޭން ހުށަހަޅަން އަޅުގަނޑަށް ލިބި، އަދި އޭގެ 24 އަހަރު ފަހުން ހުޅުމާލޭގެ މާސްޓަ ޕްލޭން އަލުން ރިވައިޒް ކޮށް ހުށަހަޅަން ލިބުނު ފުރުޞަތު ލިބުނު ދުވަސް މިއަދު. އެގޮތުން ވަރަށް ޚާއްޞަ ދުވަހެއް އަޅުގަނޑަށް. އަދި އެޗްޑީސީގެ ހިންގުމުގެ ނިޒާމް ކުރިއަރުވާނެ ވެބްސައިޓެއް ހުށަހަޅަން ވެސް ލިބުނު ފުރުޞަތު ލިބުނު ދުވަސް މިއަދު. އަޅުގަނޑަށް މި ވަރަށް އާދަޔާ ޚިލާފު ފުރުޞަތެއް މި ދެއްވީތީ، އަދި މިކަމުގަ އިތުބާރު ކުރެއްވީތީ، އިއްޒަތްތެރި ރައީސަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، މި ކޮންމެ މާސްޓަ ޕްލޭނަކީ ވެސް ޒަމާނާ ތަރައްގީއާ އެއްގޮތަށް ސްޓްރަކްޗަރޑް ގޮތަކަށް ބަދަލުވަމުން އަންނަން ޖެހޭނެ އެއްޗެއް. މާސްޓަ ޕްލޭނަކީ އަބަދަކަށް ފްރީޒްކޮށްފަ އޮންނަ އެއްޗެއް ނޫން އެއްޗަކީ. އެގޮތުން ހުޅުމާލޭގެ މިއަދު މާސްޓަ ޕްލޭނަށް ބަލާލާއިރު، މިއޮތީ ވަރަށް ގިނަ ގޮންޖެހުންތަކަކާ ކުރިމަތިވެފަ. ހުޅުމާލޭގެ ތާރީހަށް ބަލާލާއިރު، ތަރައްގީގެ ތާރީހަށް ބަލާލާއިރު، މިއޮތީ ވަރަށް މުހިއްމު ތިން ސްޓޭޖެއް މި ކުރިމަތިލަނީ. އެންމެ ފުރަތަމަ ހުޅުމާލެ ފަޅުން، ހުޅުލޭ ފަޅުން މި ހުޅުމާލެ ހިއްކާ މީހުން ދިރިއުޅެން ފެށި ސްޓޭޖް. އެއީ އެންމެ ފުރަތަމަ ސްޓޭޖް. އެއަށްފަހު ފޭސް ދޭއް ހިއްކާ ބްރިޖަކުން ހުޅުމާލެއާ މާލެއާ ގުޅުވާލުމުން ދިރިއުޅުމަށް މުޅިން ބަދަލުތަކެއް އައިސް ހިނގިޔަ ދިޔަ ސްޓޭޖް. އާދެ، މިއަދު މިއޮތީ އިއްޒަތްތެރި ރައީސްގެ ޙިކްމަތްތެރި ނިންމެވުމުގެ ދަށުން ހުޅުމާލެ ކޮޅުގަ އިންޓަރނޭޝަނަލް ފައިނޭންޝަލް ސެންޓަރެއް ހެދުމުގެ މި ކަންކަން ފަށާފަ. ހުޅުމާލެ ދިރިއުޅުމާ މާސްޓަ ޕްލޭނާ މިއަދު މިއޮތީ އާ އުސްމިންތަކަކަށް ގެންދާނެ ފުރުޞަތު ލިބޭ ސްޓޭޖް އައިސް. އެއީ މި ދަންނަވާ ތިންވަނަ ސްޓޭޖަކީ. އާދެ، މިއަދު އަދި ހަމަ އެއާއެކީގަ މިއަދު މިއޮތީ ހުޅުމާލެއަކީ ރާއްޖޭގެ ފައިނޭންޝަލް ކެޕިޓަލެއް ގޮތުގަ ވެސް އަޅުގަނޑުމެންނަށް ފުރުޞަތު، ފައިނޭންޝަލް ކެޕިޓަލެއް ހެދުމުގެ ފުރުޞަތު އަޅުގަނޑުމެންނަށް ކްރިއޭޓް ކޮށްދެއްވާފަ. އާދެ، ޝުކުރިއްޔާ ރައީސް މުޢިއްޒު. ހުޅުމާލޭގެ މާސްޓަ ޕްލޭން ރިވައިޒް ކުރަން ޖެހުނު އެއް ސަބަބަކީ، ހުޅުމާލޭގެ ބަނދަރުގެ ބޮޑު ބައެއް ހިއްކާ، ބިމުގެ ސްޕޭސް، އަސްލުގަ ބަނދަރުގެ ސްޕޭސް މިއޮތީ ވަރަށް ބޮޑަށް ކޮމްޕްރޮމައިޒް ވެފަ. ރަށެއްގެ ބަނދަރަކީ އެރަށަކަށް އެންމެ މުހިއްމު އެއްބައި. ބަނދަރެއް ނެތި އަޅުގަނޑުމެންގެ އެހެން ވަސީލަތްތަކެއް ރަނގަޅަކަށް ނުހިނގާނެ. އަޅުގަނޑު މިހާރު މަސައްކަތް މި ކުރަނީ އިއްޒަތްތެރި ރައީސްގެ އިރުޝާދު ދެއްވި ގޮތަށް، ބިންވެރިޔާ ގޯތި އެންމެ ގޯއްޗެއް ވެސް މަދުނުވާ ގޮތަށް، ބަނދަރުގެ ޖާގަ ބޮޑުކުރެވޭ ވަރަކަށް ބޮޑުކުރުމުގެ މަސައްކަތް. މިހާރު މިއަދުގެ މި ރިވައިޒްޑް މާސްޓަ ޕްލޭންގެ އެއް ހޯލް މަފްހޫމަކީ އެއީ. މި މާސްޓަ ޕްލޭން ފައިނަލް ކުރުމުގެ ކުރިން މި އަޅުގަނޑު މިހާރު މަސައްކަތް ކުރާނީ. އެހެންވީމަ، މި މާސްޓަ ޕްލޭނަކީ ވަރަށް އުއްމީދީ މާސްޓަ ޕްލޭނެއް ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ އެކަހަލަ އުއްމީދީ މާސްޓަ ޕްލޭނަކަށް ވެގެން ދާނެ ކަމަށް. މި މާސްޓަ ޕްލޭން ފައިނަލައިޒް ކުރުމުގެ ކުރިން އަޅުގަނޑުމެން ސްޓޭކް ހޯލްޑަރ މި އަދި ޕަބްލިކް ކޮންސަލްޓޭޝަންގެ ޕްރޮސެސެއް ގެންދާނަން. މި އަދި އެއަށްފަހުން މާސްޓަ ޕްލޭން ފައިނަލައިޒްކޮށް އެ ޑޮކިއުމެންޓް ކުރެވިގެން ދާނެ. ދެން މިއޮތީ އަޅުގަނޑު ވެބްސައިޓްގެ ވާހަކަ ދަންނަވާލަން. މިއަދު މި ލޯންޗުކުރާ ވެބްސައިޓް މެދުވެރިކޮށް އެޗްޑީސީގެ ހިންގުމުގެ ނިޒާމް ބޮޑު ތަނަކުން ހަރުދަނާ ވާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އާ ވެބްސައިޓް ހިމެނޭ މުހިއްމު އެއް ފީޗަރތަކަކީ ވިސްލް ބްލޯވާސްއަށް ހާއްސަ ޕޯޓަލެއް ހިމެނިފައި އޮތުން. ވިސްލް ބްލޯވާސްއަށް ބައިވެރިވުން ފަސޭހަވާނެ ގޮތަށް ޕޯޓަލް އުފެދުން. ކޯޑް އޮފް ކޮންޑަކްޓަށް އަޅުގަނޑުމެން އާ ބާބެއް ހުށައެޅުން. ކޯޑް އޮފް ކޮންޑަކްޓުގެ ތެރޭގަ މި ހުޅުމާލޭގެ ޕާޓްނަރސްއަށް ވެސް ކޯޑް އޮފް ކޮންޑަކްޓެއް ތައާރަފް ކުރުން. އަދި އިމާރާތް ހުއްދަ ހޯދުމުގަ އަވަސް އަދި ލުއި ނިޒާމެއް ތައާރަފް ކުރުން. މިވެސް ހުޅުމާލޭގެ މިވަގުތު އަޅުގަނޑުމެންނަށް ދިމާވާ ވަރަށް ބޮޑު ގޮންޖެހުމެއް. އަދި ހުޅުމާލޭގެ ބިޑް ޕޯޓަލް، ބިޑް ކުރާ އުސޫލު، ބިޑް ޕޯޓަލްއަށް ވެސް މިހާރު އޮތް ބިޑް ޕޯޓަލް އިމްޕްރޫވްކޮށް، އަދި އެޔަށް އަހުލުވެރިކަން ކުރުން ވެސް ހިމެނޭ. އަދި ފައިނަލީ، މި ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނެއް، އެޗްޑީސީގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނެއް ވެސް މިއަދު މި ޕޯޓަލް ތެރެއިން ފެނިވަޑައިގަންނަވައިގެންދާނެ. އެޗްޑީސީ ހިންގުމުގެ ނިޒާމް ހަރުދަނާ ކުރުމުގަ އަދިވެސް ވަރަށް ގިނަ މަސައްކަތެއް ކުރަން ޖެހޭ އިނގޭތޯ. ބިން ވިއްކާ ތަރައްގީ ކުރުމުގެ އުސޫލުތައް ވެސް އަޅުގަނޑުމެން ހަރުދަނާ ކުރަން ޖެހޭ. އެޗްޑީސީގެ ކުޅަދާނަ މެނޭޖްމަންޓުގެ އަޅުގަނޑުމެންގެ މި މިޑް މެނޭޖްމަންޓެއް އެބަ، ވަރަށް ޓެކްނިކަލް، ވަރަށް ކުޅަދާނަ މިޑް މެނޭޖްމަންޓެއް. އެމީހުން އަހުލުވެރި ކުރުވާނެ ގޮތްތަކެއް ހޯދަން ޖެހޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މިއަދު މި ހުށަހަޅާ މާސްޓަ ޕްލޭނާއި އެޗްޑީސީގެ ހިންގުމުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށް މަސައްކަތްކޮށް، ގާތުން އިރުޝާދު ދެއްވި ކަމަށްޓަކާ މަނިކުފާނަށް އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަން. މި މަސައްކަތުގެ ސަބަބުން މަނިކުފާނުގެ ވަރަށް ގިނަ ވައުދުފުޅުތަކެއް ފުރިހަމަވެގެން ދާނެ. އަޅުގަނޑުގެ އުއްމީދަކީ ހުޅުމާލެއަކީ ދިރިއުޅެން ހިތްގައިމު ރަށެއްގޮތުގަ ދެމިއޮތުން. އަދި އެޗްޑީސީއަކީ ހަރުދަނާ މިފަދަ މަސައްކަތްތައް ލީޑްކުރާ ކުންފުންޏެއް ގޮތުގަ އޮތުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. އަޅުގަނޑު މި ހަފްލާ ޝަރަފްކޮށްދެއްވި ވަޑައިގެންނެވި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް އަދި އެހެން އަދިވެސް އެއްފަހަރު ޝުކުރު ދަންނަވަމުން ވާހަކަ ނިންމާލާނަން. ޝުކުރިއްޔާ ރައީސް. ޝުކްރިޔާ އެމްޑީ މައުރޫފް ޖަމީލް. ދެން ކުރިއަށް މިއޮތީ މި ރަސްމިއްޔާތު ބޭއްވިގެން މިދާ މަޤްޞަދު ކަމުގަވާ ހުޅުމާލޭގެ ރިވައިޒް ކުރި މާސްޓަ ޕްލޭން އިފްތިތާޙު ކުރުން. ހުޅުމާލޭގެ ރިވައިޒް ކުރި މާސްޓަ ޕްލޭން ލޯންޗް ކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު ދަންނަވަން. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. A landmass formed from what was once empty sea, Hulumale symbolizes the peak of Dhivehi ambition. Connected directly to both Male and Velana International Airport, Hulumale is a unique island city with still unrealized potential for better living through intelligent, innovative and sustainable development. The master plan should reflect both the ambition and the potential. Any less is a waste. A review of the current plan reveals a need for revision. There are many areas where the quality of life in Hulumale can be improved, especially where harbour space is compromised and densities have grown. Hulumale 3 remains a separate landmass connected by a single vehicular link, affecting mobility and the delivery of essential services. Building on such insights, the revised master plan introduces a more responsive and purposeful direction for Hulumale, designed to better serve the city's evolving needs. One of the most significant changes is the integration of Hulumale 3 into the same landmass through reclamation. This enables direct land access, simplifying movement and infrastructure, and increasing the harbour area. This will strengthen the internal transport network and the ease of integrating utility connection. The new layout rethinks how the city is organized, blending neighbourhoods, open spaces and green corridors into a more connected, people-friendly environment. These green corridors link important parts of the city and make it easier for people to reach parks, schools and essential services. With 2.5 square meters of open space per person, the plan keeps greenery and outdoor spaces at the heart of city living. To support this structure, we are introducing a balanced urban program designed to meet daily needs, drive economic activity, and support community life. Dedicated amenity corridors ensure schools, clinics, mosques, and community facilities are easily accessible, placed within a 5-minute walking distance of every neighborhood. Office zones are distributed across key districts, bringing jobs closer to where people live and supporting an efficient, well-connected city. Residential areas are carefully planned to match density with services, offering a range of housing types that reinforce livability, accessibility, and quality of life. The expansion of the harbour from 36 to 53 hectares provide much needed space for docking, logistics, and marine operations. This spot will now be the go-to area for dinghies, small safaris, and loading and unloading. The new ferry terminal will also be located here, creating a central hub that makes sea travel smoother and more efficient. With more room and better facilities, the expanded harbour boosts connectivity, supports economic activity, and makes marine access easier than ever. Positioning the International Financial Centre at one end of Hulumale is the way to fulfill the island's potential and elevate the city to new heights, to become the financial capital of the country. Together, these strategies reinforce a vibrant, well-connected urban core. Hulumale is a city of two distinct zones, Hulumale 1 and Hulumale 2, each shaped by its own character and density. Hulumale 1 covers 194 hectares and is home to nearly 100,000 people, averaging 515 people per hectare. It offers a more relaxed pace of life with low to mid-rise housing and walkable neighborhoods with an almost suburban character. With weekend picnics at Central Park, quiet exhibitions, and intimate gatherings, Hulumale 1 offers space to unwind and connect. Freelancers, remote workers, and entrepreneurs shape a new work culture. Cafes are not just meeting spots, they are co-working spaces and passion projects. It is a place where people reconnect with themselves and with others, a place that encourages slow living. Hulumale 2 accommodates over 250,000 residents across 251 hectares. With a density of 1,011 people per hectare, it's shaped as a compact urban center. It's buzzing with movement, creativity, and ambition. It's a place where cultures blend, ideas are exchanged, and opportunities are abundant. Learning and innovation take shape here, bringing together students and professionals. There's a vibrant energy on the roads and definitely something for the adventurers. From sports facilities and entertainment venues to lively events and outdoor activities, the buzz never dies down. The harbour area adds to the energy, doubling a hub for both marine movement and laid-back waterfront experiences. This contrast embraces a balance between two lifestyles, one quieter and community-oriented, the other dynamic and high energy. Together, they form a city where people can choose how they live. We invite your feedback, your questions, and your ideas, so we can build a Hulumale that works for everyone. ޝުކުރިއްޔާ ރައީސް. ހުޅުމާލޭގެ މާސްޓަ ޕްލޭނަށް ގެނެވުނު މައިގަނޑު ބަދަލުތަކުގެ ތައާރަފެއް ތިޔަ ބޭފުޅުންނަށް ދަންނަވާލުމަކީ ކޮންމެހެން މުހިއްމު ކަމެއް ކަމުގަ ދެކެން. އެހެންކަމުން ދެން ކުރިއަށް މިއޮތީ މާސްޓަ ޕްލޭނަށް ގެނެވުނު މައިގަނޑު ބަދަލުތައް ތިޔަ ބޭފުޅުންނަށް ހިއްސާކުރުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ އެޗްޑީސީގެ ޗީފް ޕްލޭނިން އޮފިސަރ އަޙްމަދު ޒިނަފްއަށް. އަޙްމަދު ޒިނަފް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ މިނިސްޓާސް، މި ބޯޑް މެމްބަރސް އަދި އަޅުގަނޑުގެ ހުރިހާ މުވައްޒަފުންނަށް އައްސަލާމު ޢަލައިކުމް. ޕްރެޒެންޓޭޝަން. ކަވާ ޕޭޖް މި ފެންނަނީ އަދިވެސް. އޯކޭ. މިހާރު މި ސްލައިޑުން އަޅުގަނޑު މި ދައްކާލަދިނީ މި ހުޅުމާލެ ދޭކާ ފޭސް ތިނަކާ ގުޅާލުމަށް މި މައިގަނޑު ބޮޑަށް ރިވިޝަނެއް ގެނައި ސަރަހައްދު. ދެން މީގެ ތެރޭގަ ހާއްސަކޮށް ފާހަގަކޮށްލަން ބޭނުންވަނީ ބިންވެރިޔާގެ 699 ގޯތި، އެއްވެސް ގޯއްޗެއް އުނި ނުވާކަން މި ބަދަލު ގެނައިރު މި އެކްސަސައިޒާ އެއްކޮށް. ދެން އެއް ސަބަބަކީ ބިންވެރިޔާގަ ފޭސް ތްރީއަށް މި ގުޅިފައި ބިމު ގެންނަނީ އެންމެ ކަނެކްޝަނެއް. މިއާއެކީގަ ވަރަށް ބައިވަރު އެހެން ކަހަލަ ގޮންޖެހުންތަކެއް އެބަ އާދެ، ނަރުދަމާޔާ މީހުން އެތަނަށް އެކްސެސް ވާނެ ގޮތާ ދަތުރުފަތުރުގެ ނިޒާމް. އަޅުގަނޑުމެން މި އެކްސަސައިޒްގެ އެބައި ރަނގަޅު ކުރުމުގެ ގޮތުން ކުރިން އިންނަނީ އެންމެ ކަނެކްޝަނެއް. މިހާރު މި ގެނައި ބަދަލާ ގުޅިގެން 11 ކަނެކްޝަން ޖުމްލަ އެބަ މި ގުޅިގެން ދޭ. މިއާއެކީގަ އަނެއް ވަރަށް ބޮޑުތަން އެބަ ލުއިފަސޭހަވޭ ނަރުދަމާގެ ނިޒާމް ގާއިމް ކުރަންށާ އަދި ރައްޔިތުން އެކި ތަންތަނަށް ގޮސް އުޅެ މި ހުޅުމާލެ ދޭކަށާ އަދި އެހެން ހިދުމަތްތައް ހޯދަން ދާން މީހުންނަށް ފަސޭހަވެގެން ދާ ގޮތަށް. ދެވަނަ، ތިންވަނަ އެއްޗަކަށް ފާހަގަކޮށްލަން އަޅުގަނޑުމެން ބިންވެރިޔާގެ ފުރަތަމަ ޕްލޭން ހަދާފައި އިރުގަ އެއްވެސް ވަރަކަށް ސްކޫލްތަކާ އަދި އާއްމު ހިދުމަތްތައް ބޭނުންވާ ތަންތަނަށް މި އެކަށީގެންވާ ވަރަކަށް ޖާގަ ނެތުމާ އަދި އެކްސެސް ދޭނެ ޓައިމިންސް ނެތުން. މި އެކްސަސައިޒް އަޅުގަނޑުމެން ބަދަލުކުރި ކުރުމަކީ އަނެއް މެދަށް ކޮރިޑޯރ ލާފަ މި 5 މިނިޓް ތެރޭގަ ދެވޭ ކަހަލަ ގޮތަކަށް ހުރިހާ ތަނެއް އަލުން ރީޝޭޕް ކުރުން. އެންމެ ބޮޑު އެއް ބަދަލަކަށް މި ފެންނަނީ އަނެއް މި ބަނދަރުގެ ބޮޑުކުރުމުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ފެރީ ޓާމިނަލެއް ގާއިމްކުރުން. ދެން ހިތަށް އަރާފާނެ ކީއްވެގެންތޯ ފެރީ ޓާމިނަލެއް މި އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މުސްތަގުބަލުގަ މިތަން ވާނީ މި ރަސްމާލޭގެ ކަނެކްޝަންއާ އަދި ރަށްރަށަށް ދާން އިންނަ މެއިން ކަނެކްޝަނެއް ގޮތުގަ ހަދާ ޒަމާނީ ފެންވަރުގެ ބޮޑު އެއް ފެރީ ޓާމިނަލް ގެންނަން. މިއާއެކީގަ އަނެއް މި ފެރީ ޓާމިނަލްއާއެކީގަ އަދި އިތުރަށް އަޅުގަނޑުމެން މި ގެންނަނީ ސަފާރީ މެރީނާޔާ އަދި ސްޕީޑް ބޯޓް މެރީނާ. މިހާރު ހުޅުމާލޭގަ މި ވާގޮތަކީ އެބަ އުޅޭ ސައިކަލްތައް ގެންގުޅޭހެން ހަމަ ކޮމިއުނިޓީއެއް މި ކޮންމެ 10 މީހަކު އެއް ލޯންޗެއް ސްޕީޑް ބޯޓް އެބަ ގެންގުޅޭ. އަދި ދުވަހުން ދުވަހަށް ގިނަވަމުން އަންނަނީ. ދެން މިއަށްވެސް ވަނީ މިއަދާ ހަމަ ހައްލެއް ނުލިބިފަ. އެ ހައްލު ތެރެ މީގެ ތެރެއިން ހަމަޖެހިގެން ދާނެކަން މި ބަލަނީ. މީގެ ތެރޭގަ އަނެއް 316 ޑިންގީ ނުވަތަ ސްޕީޑް ބޯޓްސްއަށް ޖާގަ ލިބިގެން ދާއިރު އަނެއް 75 ސަފާރީ މިވަގުތު ފަޅު ތެރޭގަ އަޅާފަ ބޭއްވޭ ކަހަލަ ގޮތަކަށް މިތަން ފަރުމާ ކުރެވިގެން މި އަންނަނީ. ދެން އިންނަ އެންމެ ބޮޑު ޗެލެންޖަކަށް މިހާރު ފާހަގަކުރެވިފަ އޮންނަނީ ހުޅުމާލެ މުދާ ހުޅުމާލެ މުދާ އަރުވާ ބޭލުން. މީގެ ސަބަބުން ވަރަށް އެހެން ކަހަލަ އިޖްތިމާޢީ މައްސަލައެއް އެބަ އާދެ. މުދާ އަރުވާ ބާލަން ދަތިވާތީވެ މި ފިހާރައިގެ އެއްޗެތި އަގުބޮޑުވެ. އަނެއްކާ މިތަނަށް މިހާރު ގާތްކުރެވެނީ 10 ދޯނި، 10 ދޯނީގެ އިތުރުން ލޯކަލް ޕޯޓް ވެސް އެއްކަލަ އިންޓަނޭޝަނަލް ޕޯޓް އެހާ ބިޒީ ވުމާއެކީގަ އެއަށް އެކްސެސްއެއް ނުލިބޭ. މިއާއެކީގަ މި ބަދަލާއެކީގަ އަޅުގަނޑުމެން މި އަންނަނީ ޓީ ޖެޓީއެއް މިފަހަރު މިފަދަ ޓީ ޖެޓީއާ އެކީގަ މި ކުރީ ޒަމާނުގަ ބުނާހެން ބޮޑު ސްޓޯރު ހަމަ ސީދާ ބަނދަރުން މި ފިހާރައިން ޑިސްޓްރިބިއުޝަން ސެންޓަރ ގޮތަށް ގެންދެވޭ ގޮތަށް ފަރުމާ. ހަމަ އެއާއެކީގަ މި ސަރަހައްދުގަ އެންމެ ބޮޑު ޑިމާންޑް މިއޮތީ ހުޅުމާލުން އަނެއް ގުދަން ކުރަން. އެހެންވީމަ ގުދަނަށާ އަދި ވޯކްޝޮޕަށާ މި އިތުރު ޖާގަތަކެއް މީގެން. އޯކޭ. ހުޅަނގު ފަރާތުން އަޅުމެން މި އަންނަނީ ހަމަ މި މާސްޓަރ ޕްލޭނާ އެކީގަ އެއްކަލަ މާލޭގެ މި އޮންނަ ބޮޑުތަކުރުފާނު މަގު އެކަމަކު އޭގެ އެހެން ލެވެލްއަކަށް މި ގެންނަނީ. އެއީ ހުޅަނގު ފަރާތުގަ މި ހަދަނީ ބޯޑް ވޯކެއް މި އާއްމުން ނުކުމެ އެއްވެ އުޅޭ ސަރަހައްދަކާ އެކީގަ އަދި މިއަދާ ހަމަޔަށް ހުޅުމާލޭގެ ރައްޔިތުން ވަރަށް ގިނައިން ކުރަމުން އައި ޝަކުވާ ތިމަންނަ މި މަސް ބާނަން ދާނެ ތަނެއް ނެތޭ. މީގެން އެ ހައްލު ލިބުމާ އަދި އެއާއެކީގަ މިއާއެކީގަ އަނެއް އުފައްދަން އަނެއް އިތުރު ވިޔަފާރި ބިންތަކެއް މިތަންތަނަށް އައިސް މީހުން އުޅެ އެންޖޯއި ކުރާނެ ގޮތަކަށް ބޭނުން ކުރަމޭ. ބޯޑް ވޯކާ އެކީގަ މެދުގަ އަނެއް އިސްލާމީ މަރުކަޒެއް ގާއިމް އެބަ ކުރަން. މި މައިދާނެއް ކުރިމައްޗަށްލާފަ އަދި އީދު ނަމާދު ކުރެވޭ ގޮތަށް ފަހަތަށް ޕާކެއްލާފަ. ދެން މި އިސްލާމީ މަރުކަޒަކީ ކޮމްޕްލެކްސެއް، ހަމައެކަނި މިސްކިތެއް ނޫން. މިތާ ހުންނާނެ މި ވަގްފް ބިލްޑިންއާ އަދި އެހެން ކަހަލަ ސްކޫލްތަކާ އެއާ އެއްކޮށް އެކުލަވާލެވޭ ގޮތަށް ހަދާފަ އިންނަ ބިމެއް. މި ބިމުގެ ޖުމްލަ އޭރިއާއަކީ 321,000 އަކަފޫޓުގެ ބިމެއް މި އަންނަނީ ހަމައެކަނި މިސްކިތުގެ ކޮމްޕްލެކްސްގެ ގޮތުގަ ނަގަނީ. ދެން ވަރަށް ބޮޑަށް ދެކެވުނު ވާހަކައެއް ކުރީގެ އަނެއް ވީޑިއޯގެ އެއްކަލަ މި ދެ ކެރެކްޓާއިން އުޅޭ ވާހަކަ، ހުޅުމާލޭގެ ހައި ޑެންސް ވާހަކައަކީ ފޭސް 2 ވަރަށް ބޮޑަށް ހައި ޑެންސްއެއް. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ގުޅުވާފަ އެއްކޮށް އަޅުމެން އެބަ އުފައްދަން އެންމެން ނުކުމެ އެއްވެ އުޅޭނެ ތަންތަނާ އެކަލަ މި އެނަޖީ ޑިސްޕާސް ކުރާނެ ތަންތަން މިހާރު ނެތް. ނެތް ތަންތަން އޭގެ ގޮތުން މި ނަގަނީ ހައި ސްޓްރީޓް އަޅުގަނޑުމެން މި ކިޔަނީ މި ދެފަރާތަށް ވިޔަފާރި ކުރާ ތަންތަން ލާފަ މެދުތެރޭގެ އެކްސްޕޯ އޭރިއާ ގޮތުގައި އަދި މި އަބަދުވެސް ކޮންމެސް ކަހަލަ އިވެންޓެއް ނޫނީ އަނެއް މީހުން އެއްވެ އުޅޭނެ އެއް ސަރަހައްދު. މިހާރު ވާގޮތަކީ އެއްވެސް ތަންތަނެއް މިހާ ތަންތަން މަދުވީމަ، އެ ދާނެ ތަންތަން ނެތީމަ، އެތަންތަން މި އުފައްދަނީ މިހާ ބައިބޯ މީހުން ނުކުމެ އުޅޭނެ ތަންތަން ގޮތުގަ ގެންނަންވޭ. މީގެ ތެރެއިން ޕްލާޒާ އޭރިއާއަކީ، ނުވަތަ އެކްސްޕޯ އޭރިއާއަކީ 3 ލައްކަ އަކަފޫޓުގެ ޖާގައެއް. މީގަ އަހަރުމެންނަށް ފެންނަނީ މުސްތަގްބަލުގަ މިހާރު މިވަގުތު އެބަ ގެންދޭ އަނެއް ކުރިއަށް މި މަސައްކަތްތެރިންގެ މައުރަޒް އެކަހަލަ އެއްޗެސް މުސްތަގްބަލުގަ އަންނާނެ މިތަނަށޭ އެކަހަލަ ގޮތަކަށް. ދެން ހަމަ މިއާއެކީގަ ވަރަށް ބޮޑު އެއްބާރުލުމެއް ލިބިގެން ފަރުކޮޅު ފުއްޓަށް. މީ ހުޅުމާލެ ދޭއްގެ ސެންޓްރަލް ޕާކް. އެކަމަކު ހުޅުމާލެ ދޭއްގެ ސެންޓްރަލް ޕާކާ ހުޅުމާލެ އެކެއްގެ ސެންޓްރަލް ޕާކް ވަރަށް ބޮޑު ބަދަލެއް އެބަ ގެންނަ. އެއް ބަދަލަކީ ހުޅުމާލެ މި ސެންޓްރަލް ޕާކް އެކެއްގެ ސެންޓްރަލް ޕާކް ތަންކޮޅެއް މި ސްލޯ ގޮތަކަށް އޮންނައިރު މިތާގަ މީހުން ގިނަވީމަ ހުޅުމާލޭގެ އަނެއް މި ހުޅުމާލެ ދޭއްގެ ސެންޓްރަލް ޕާކް މި ހެދެނީ ވަރަށް ބޮޑަށް އެކަލަ އެންމެންނަށް އައިސް ބައިވެރި ވަރަށް ބައިވަރު އެކްޓިވިޓީސްތައް ގޮތުގަ ލާފަ. މީގެ ތެރެއިން އެންމެ ކަމަކަށް ފާހަގަކޮށްލެވެނީ އަޅުމެން އެބަ ލަން ފުޓްބޯޅަ ދަނޑެއް މިތަނަށް. އެއީ ފުޓްބޯޅަ، ފުޓްސަލް ދަނޑެއް އެބަހުރި. އެކަމަކު އަނެއް ޓްރެޑިޝަނަލް ސްޕޯޓްސް ކުޅޭނެ ޖާގަ އަދިވެސް ހުޅުމާލެ ނެތީމަ އެކީގަ މި މައުލޫމާތުތަކަށް ބޭސްކޮށްފަ އަޅުމެން މިތަނަށް ފުޓްބޯޅަ ދަނޑެއް ކުޅެވޭ ގޮތަށް. އެއާއެކީގަ އިތުރު ކުޅިވަރުތަކާ އަނެއް އިވެންޓް ސްޕޭސްތަކާ ވެޑިންގްސް ދެން އައިސް މި ބާބަކިއު އޭރިއާއާ އަނެއް މި ޕެޓިން ޒޫސްއާ މިގޮތަށް ގޮސް ވަރަށް ބައިވަރު އެއްޗެހި މިކްސްކޮށް މިލަނީ ކޮންމެ އުމުރުފުރާގެ ކުއްޖަކަށް ވެސް ބޭފުޅަކަށް ވެސް އައިސް އެތަން ބޭނުން ކުރެވޭ ކަހަލަ ގޮތަކަށް. ފަރުކޮޅުފުށީގެ އެންޑް ކޮޅަށް އަޅުމެން އަލަށް ތައާރަފް ކުރާ އެއްޗެއް އައިކޯނިކް ޓަވަރ. މި ހުޅުމާލޭގެ ދެވަނަ އައިޑެންޓިޓީއެއް ކްރިއޭޓް ކުރަން އުފައްދާ އެއްޗެއް. މި ޓަވަރުގެ އުސްމިނަކީ 100 މީޓަރު. މީގަ އަސްލު އެންމެ ބޮޑު ބޭނުމަކީ މީ އަޅުމެން އެކަލަ ހުޅުމާލޭ ބުނީމަ އެންމެ ފުރަތަމަވެސް އަޅައިގަންނާނެ އެއްޗެއް ނުވަތަ ވިސްނޭނެ އެއްޗެއް ގޮތަށް. މިހާރު ވެއްޖިއްޔާ ހުޅުމާލެ އެކެއްގަ އެންމެ ފުރަތަމަ އެޅި، ދެވަނައަށް އެޅި މިސްކިތް، މި ހުޅުމާލެ ދޭއްގެ ހިޔާ ޓަވަރ. އޭގެ އިތުރުން ތިންވަނަ އެއްޗަކަށް އަޅުމެން ހުޅުމާލެ އައިކޯނިކް ޓަވަރ މި ގެންނަނީ. މި ޓަވަރގެ އަނެއް ބޭނުމަކީ ފައިނޭންޝަލް ޑިސްޓްރިކްޓެއް ނުވަތަ ސެންޓަރެއް އުފެދިގެން އަންނައިރު، އެ ވަޒީފާގެ އަނެއް އިތުރަށް ޖާގަ ދިނުމާ އަދި ލިންކް ކުރުމުގެ ގޮތުން ހަދާ އެއް ޓަވަރ. ހަމަ އެއާއެކު މި ކަލްޗަރަލް އެންޑް ހެރިޓޭޖް ސެންޓަރ ދަރުބާރުގޭގެ މުހިއްމުކަން. ދަރުބާރުގޭގެ މީގެ ޖުމްލަ އޭރިއާއަކީ މާލޭގެ މި ދަރުބާރުގެ ގޯތީގެ ދެ ގޯތި އެއްކޮށްލާފަ މިރޭ. މިއާ އެއްކޮށް އަނެއް އިވެންޓް ސްޕޭސްއަކާ އެކީ މިހާރުގެ އިތުރަށް އަނެއްހެން ބުނަންޏާ އަޅުމެންގެ އިތުރު ކޮންވެންޝަނަލް ސެންޓަރގެ ފެސިލިޓީ ކަލްޗަރަލް އެންޑް އާޓް ސެންޓަރ މި ޕްރޮޕޯސް މި ކުރަނީ މިއާއެކު. ދެން މައިގަނޑު ގޮތެއްގަ އަޅުމެން ފޯކަސް ކުރި އޭރިއާތަކީ އެއީ އެންމެ ބޮޑު ބަދަލުތައް. މީގެ އިތުރުން މުޅި ހުޅުމާލޭގެ މާސްޓަރ ޕްލޭނަށް ބަލާ ކަމަށް ވެއްޖިއްޔާ އަޅުމެން ގެނައި ބަދަލުތަކުގެ ތެރޭގަ އަނެއް ހައިލައިޓް ކޮށްލަން ޖެހޭ އެއްޗަކީ ކުރީގަ ހުޅުމާލޭގެ މާސްޓަރ ޕްލޭންގަ އިނީ 131,000 ވަޒީފާ. މިހާރު މި ގެނައި ބަދަލާއެކީގަ އަޅުމެން 93,000 އިތުރުކޮށް، 224,000 ވަޒީފާ އިތުރުކޮށްފަ ވާނެ. މި ބަދަލު މި ގެނައީ ކޮމާޝަލް ސްޕޭސްއާ، މި އޮފީސް ސްޕޭސްތަކާ އަދި މީހުން ވަޒީފާ ދާނެ އިތުރު ޓްރޭޑްސްތަކާ އެއްޗެހި އިތުރުކޮށްގެން. އަޅުމެންގެ މި އެކްސަސައިޒްގަ މާ އެހާ ބޮޑު އަނެއް އިންކްރީސްއެއް ނުދެން ހައުސިންއަކަށް. އެކަމަކު ސަރުކާރުގެ މިހާރު ހުރި ބޯހިޔާވަހިކަން ބޭނުންވާ ހައުސިންއާ އަދި މިވަގުތު ހުރި ހައުސިންގެ އިތުރުން އެއްވެސް އިތުރު ނުކޮށް ހަމައެކަނި އެ ބެލެންސް ކުރަން ބޭނުންވާ އެހެން ހުރިހާ އެއްޗެތަކެއް ލައިގެން އިތުރަށް ކުރީ. މި އަޅުމެން ދެކޭ ގޮތުގަ އަޅުމެން ލިބުނު ވަރަށް ބޮޑު އިމްޕްރޫވްމަންޓެއް މާސްޓަރ ޕްލޭން ވަޒީފާގެ މާހައުލަށް 93,000 ވަޒީފާ އިތުރު ކުރުމުން. ދެން ހަމަ އެއާއެކީގަ އަޅުމެންނަށް އަބަދުވެސް މެއިންޓެން ކުރަމުން އައި އެއްޗެއް އޯޕަން ސްޕޭސް އެންޑް ގްރީން ސްޕޭސް. މިހާތަނަށް މިދިޔަ އަހަރު ހިސާބަށް އަޅުމެންނަށް ގެއްލިފަ، މި ދަށްވެފަ އަނބުރާ އަޅުމެންނަށް ގެނެވިފައި މި އަދަދު 2.5 ސްކޮޔާ މީޓަރ މި ޕަރ ޕާސަން. އެއީ ކޮންމެ ހުޅުމާލޭގަ އުޅޭ ހުރިހާ ރައްޔިތުން މަގުމައްޗަށް ނުކުތަސް ކޮންމެ މީހަކަށް ޖެހޭ އަދަދު. މި އަދަދު އަޅުމެންނަށް އިތުރު ކުރެވި އޯޕަން ސްޕޭސްއާ ގްރީން ސްޕޭސްއާ އެއްޗެހި ވަނީ އިތުރު ކުރެވިފަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޒިނަފް. ތި ހިއްސާކުރެއްވި ފަދައިން ރިވައިޒް ކުރި މާސްޓަރ ޕްލޭނާއެކު ހުޅުމާލެއަށް އިތުރު ކުރިއެރުންތަކެއް އަންނާނެ. މީގެ އިތުރުން ރައްޔިތުންނަށް ލުއިފަސޭހަކޮށް ކުންފުނީގެ މަސައްކަތްތައް ހަރުދަނާ ކުރުމަށް އެޗްޑީސީން ކުރަމުން އަންނަ މަސައްކަތްތަކުގެ ތެރެއިން މިވަނީ އެޗްޑީސީގެ ވެބްސައިޓަށް ރަނގަޅު ގިނަ ބަދަލުތަކެއް ގެނެވިފަ. އެގޮތުން ދެން ކުރިއަށް މިއޮތީ އެޗްޑީސީގެ އާ ވެބްސައިޓް ލޯންޗް ކުރުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވަރކްސް އާދަމް ޝަރީފް އުމަރަށް. މިނިސްޓަރ އާދަމް ޝަރީފް. ޝުކުރިއްޔާ މިނިސްޓަރ. އާދެ، ދެން ކުރިއަށް މިއޮތީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ތިޔަބޭފުޅުންނާ މުޚާޠަބްކޮށް ވާހަކަ ދެއްކުން. ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. އެޗްޑީސީގެ ހީވާގި މުވައްޒަފުން، މެނޭޖިން ޑިރެކްޓަރ، ބޯޑް މެމްބަރުން، ވަޑައިގެން ތިއްބެވި ވަޒީރުންނާ ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު ވަރަށް މުހިއްމު މާސްޓަ ޕްލޭނެއް މިތަނުގަ އިފްތިތާޙު ކުރެވިގެން މިދިޔައީ. މި މާސްޓަ ޕްލޭނަކީ ހަގީގަތުގަ މި ހުޅުމާލޭގަ ސަރުކާރުން ކުރިއަށް ގެންދަން ގަސްތުކުރާ ތަރައްގީގެ އެކި އެކި މަޝްރޫއުތަކަށް އަދި ހުޅުމާލޭގެ ދެ ފިޔަވަހި، ތިން ފިޔަވަހި އެކުގަ ފައިނޭންޝަލް ސެންޓަރާ އެކީގަ ގުޅި ލާމެހިގެން އިންޓަގްރޭޓެޑް ގޮތެއްގަ ތަރައްގީ ގެނައުމަށް މަގުފަހި ވެގެންދާ މާސްޓަ ޕްލޭނެއް. ދުރު ރާސްތާޔަށް ވިސްނިގެން ދެމެހެއްޓެނިވި ގޮތެއްގަ ތަރައްގީ ޔަގީން ކުރެވިގެންދާ މާސްޓަ ޕްލޭނެއް. އެހެންވީމަ، މި ބުރަ މަސައްކަތް އެޗްޑީސީގެ މެނޭޖިން ޑިރެކްޓަރ މައުރޫފް ޖަމީލް އަދި ޓީމްގެ ފަރާތުން ކުރެއްވި ކަމަށްޓަކާ ތި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އެދެނީ މި މާސްޓަ ޕްލޭން ހަގީގަތަކަށް ހެދުމުގަ ހުރިހާ ބޭފުޅުންގެ ވިސްނުން އެއްގޮތް ކުރައްވާ ބުރަ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދެވުން. ގާތްގަނޑަކަށް 3 ލައްކައެއްހާ ރައްޔިތުންނަށް ފެންވަރު ރަނގަޅު ދިރިއުޅުމުގެ ފުރުސަތުތައް މި ތަނުން ލިބިގެން ދާނެ އިރާދަކުރެއްވިއްޔާ މި ޕްލޭނާ އެއްގޮތަށް ކަންކަން ކުރިއަށް ގެންދެވުނީމަ. ގްރޭޓަ މާލެ ސަރަހައްދުގަ ނޫނިއްޔާ މާލެ ސިޓީ މި ސަރަހައްދުގަ ފައިނޭންޝަލް ކެޕިޓަލެއް ގޮތުގަ މި ހުޅުމާލެ ބައްޓަން ކުރުމަށް ވަރަށް ބޮޑަށް މި މާސްޓަ ޕްލޭންގެ ތެރެއިން މަގުފަހިވެގެން ދާނެ. ފައިނޭންޝަލް ކެޕިޓަލެއް ގޮތުގަ މިތަން ތަރައްގީ ކުރުމަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބޭނުންވާ ގޮތެއް. މާލޭގަ ވެރިކަމުގެ އެޑްމިނިސްޓްރޭޓިވް ސީޓް ޤާއިމްވެފަ ވާ ގޮތަށް، އެޔަށް ކޮމްޕްލިމެންޓް ކުރަން ފައިނޭންޝަލް ސީޓަކީ ހުޅުމާލެ ކަމުގަ ހެދުމަކީ އަޅުގަނޑު އެންމެ ބޭނުންވާ ގުޅި ލާމެހިފައިވާ ދެމެހެއްޓެނިވި ތަރައްގީއަކީ. މިތަނުގަ އިހަށްދުވަހު އަޅުގަނޑުމެން އިފްތިތާޙު ކުރި އިންޓަރނޭޝަނަލް ފައިނޭންޝަލް ސެންޓަރ މަޝްރޫއަކީ އިރާދަކުރެއްވިއްޔާ މިކަން ހަގީގަތަކަށް ހެދުމުގަ ޓްރާންސްފޯމޭޓިވް ބަދަލެއް އިރާދަކުރެއްވީތީ އަންނާނެ ވަރަށް މުހިއްމު މަސައްކަތެއް. އެކަމާ އެކީ ދެ ފިޔަވަހި އެކު، ތިން ފިޔަވަހި އެކުގަ މިތަން ތަރައްގީވެގެން ދާނެ ގޮތަށް ދެންމެ އިފްތިތާޙު ކުރެވުނު ޕްލޭނާ އެއްގޮތަށް ކަންކަން ދާން އެއީ އަޅުގަނޑު ހިތުން ހުރިހާ ރައްޔިތުން ބޭނުންވާނެ ގޮތް. މިހާރު ފެށިފައިވާ ގެދޮރުގެ މަޝްރޫއުތަކަށް، ގޯތި ދޫކުރެވިފައިވާ ފަރާތްތަކަށް، އަދި މި ޕްލޭންގެ ދަށުން މިހާރު ގޯތިތައް ހަމަޖެހިފައިވާ ފަރާތްތަކަށް ގޯތިތައް ލިބި އެތަންތަން ތަރައްގީވެގެން ދާއިރުގަ، އެންމެ ހިތްހަމަ ޖެހޭ ފަދަ މާހައުލެއްގަ މިދެންނެވީ ކުޑަކުދިން ގޮވައިގެން ނުކުމެ އުޅެލެވޭނެ ފަދަ މާހައުލެއްގަ އުޅެވޭނެ ގޮތް މީގެން އެބަ ފަހިވެގެންދޭ. ތޮއްޖެހި ހާސްކަން ބޮޑުވެފަ އޮންނަ މާހައުލެއް އެއީ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ބޭނުންވާނެ ގޮތެއް ނޫން. މާލޭގަ އަދިވެސް އޮތީ އެގޮތުގަ. އެ ބަދަލު އަދިވެސް އަޅުގަނޑުމެން މި ބޭނުންވާ އޯޕަން ގްރީން ސްޕޭސް އިތުރުވެފަވާ ހިތްހަމަޖެހޭ މާހައުލެއް އަދިވެސް މާލެއަކަށް ނުގެނެވޭ. އެކަމަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަން ޕްލޭން ކުރެވިފައި އޮތީ މެނިފެސްޓޯ ތެރެއިން، ވައުދުތަކުގެ ތެރެއިން. އެހެންނަމަވެސް އެކަން ކުރުމުގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކަޑަތު ކުރަން ޖެހޭ. އެކަން ކުރިއަށް ދާއިރުގަ މި ހުޅުމާލޭގަ ކަންކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދަން ވާނީ އޭގެ ފިލާވަޅު ލިބިގެން. އެހެންވީމަ، އެގޮތަށް ކުރިއަށް ގެންދިޔުމަށް މީގެ މަގުފަހިވެގެންދޭ. ފަޅުތެރެއިން ބޮޑު ސަރަހައްދެއް ބެދިގެންދާ ގޮތަށް އޮތް އޮތުން ބަދަލު ކުރެވިގެން އެބަ ދޭ މިތަނުގަ މި އިފްތިތާޙު ކުރެވުނު ޕްލޭނާ އެކީގަ. އެހެންވީމަ އަޅުގަނޑު ޔަގީން ކުރަނީ އިރާދަކުރެއްވިއްޔާ މީ ވަރަށް މުހިއްމު މަސައްކަތެކޭ މިއަދު ފެށިގެން މިދިޔައީ. ސަރުކާރުން ހުރިހާ މުއައްސަސާއަކުން ވެސް އެއްބާރުލުން ދޭނީ މި ޕްލޭން ހަގީގަތަކަށް ހެދުމުގަ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް ކުރުމުގަ. އާދެ، ހަމަ އެއާއެކީގަ ދެން މިތަނުގަ އިފްތިތާޙު ކުރެވިގެން މިދިޔަ ވެބްސައިޓަކީ ވަރަށް މުހިއްމު ދޮރާއްޓެއް ހުޅުވާލެވިގެންދާ ގުޑް ގަވަރނަންސް އެންޝުއަ ކުރުމުގަ. އަޅުގަނޑު ސަރުކާރުގެ ކުންފުނިތައް ހިންގުމުގެ ނިޒާމަށް ނޫނީ ހިންގުމަށް އެކި ބަދަލުތައް އެބަ ގެންނަ. ހިންގާ ބޭފުޅުން ބަދަލު ކުރަން ނޫނިއްޔާ ޓީމަށް އެބަ ބަދަލުތައް ގެންނަ. ބޭނުމަކީ ގުޑް ގަވަރނަންސް އެންޝުއަ ކުރުން. ޓްރާންސްޕޭރެންސީ ޔަގީން ކުރުން، ދެފުށް ފެންނަ، ކޮރަޕްޝަން ނައްތާލެވިފައިވާ ހަރުދަނާ ނިޒާމެއްގެ ތެރެއިން ކުންފުނިތައް ހިންގުން ޔަގީން ކުރުން. އޭގެ ފުރިހަމަކަން ނޫނީ އޭގެ ފައިދާ އިރާދަކުރެއްވީތީ އެޗްޑީސީން މިހާރު މިވަނީ ފެންނަން ފަށާފަ. މި ވެބްސައިޓުން އަޅުގަނޑުމެންނަށް ރައްޔިތުންނަށް ދޭ ޚިދުމަތްތައް އަވަސްކުރެވި، އެޗްޑީސީން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކާ ޕްރޮކިއުމަންޓް ތެރެއިން ގެންދާ ކަންކަމުގަ ދެފުށް ފެންނަކަން ޔަގީން ކުރެވި، ގުޑް ގަވަރނަންސް ޗެކް އެންޑް ބެލެންސް ނިޒާމް އެބަ ގެނެވޭ. އެހެން އަޅުގަނޑު ބޭނުންވަނީ ސަރުކާރުގެ ކުންފުނިތަކާ އަދި މިނިސްޓްރީތަކާ މުއައްސަސާތައް ހިނގަން ދެފުށް ފެންނަ ގޮތުގަ، އަޅުގަނޑު ދެންމެ ދެންނެވި ފަދައިން ކޮރަޕްޝަނާ ދުރުން. ކޮރަޕްޝަނަކީ އަޅުގަނޑުމެން އެންމެން ހަމަ އެކެއްޗެއް ކިޔާފަ ނޫނެކޭ ބުނާ ކަމަކަށް ވާން. އެއީ އަޅުގަނޑު ގައިމުވެސް އަޅުގަނޑަށް އެނގިގެން މީހަކަށް ފުރުސަތު ދޭނެ ކަމެއް ނޫން. ހަމަ ހަގީގަތުގަ ވެސް ހުއްޓުމަކަށް ގެންނަން އެއްވެސް ސުވާލެއް ނެތި ބޭނުންވާ ކަމެއް. އެހެންވީމަ، ސަރުކާރުގެ ކުންފުނިތަކާ މުއައްސަސާތަކުން އަޅުގަނޑު އެދެނީ މިކަމުގަ ހަމަ އަތުކުރި އޮޅާލައިގެން ބުރަ މަސައްކަތެއް ކުރަން. އަޅުގަނޑުމެންގެ ނިޒާމް، ހިންގުމުގެ ނިޒާމް، ވެރިކަމުގެ ނިޒާމް، ކުންފުނިތައް ހިންގުމުގެ ނިޒާމް، މިދެންނެވި ވަބާއިން ސަލާމަތްކުރެވުނު ވަރަކުން ރައްޔިތުންނަށް ދޭ ޚިދުމަތްތައް ފެންވަރު ރަނގަޅުވާނެ. އަޅުގަނޑުމެން އައިސް މިތިބީ ޓައިއެޅާ މަސައްކަތް ކުރަން ރައްޔިތުން ބުނެގެން ހަވާލުކޮށްގެން. ރައްޔިތުންނަށް މި ކަންތައްތައް ކޮށްދެނީ. އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ފައިދާއެއްވޭ މުސާރަ ލިބުނީމަ. އެކަމެއް ހޯދާ މުސާރަޔަކީ އާމްދަނީއަކީ ވާންޖެހޭ ހެޔޮގޮތުގަ ހޯދާ އެއްޗެއް. އޭގެން ބޭރުން ކަންތައްތައް ލިބިގަންނަ އޮންނަ ފުރުސަތަކަށް އެ ވެގެން ނުވާނެ. އެހެންވީމަ، ރަނގަޅު ހިންގުމުގެ ނިޒާމެއްގެ ތެރެއިން ދެފުށް ފެންނަ ގޮތެއްގަ އިޚްލާޞްތެރި ޚިދުމަތެއް ކުރުމުގަ ކުރިއަށް ދިޔުމަކީ އަޅުގަނޑުމެންގެ ޒިންމާއެއް، މަސްއޫލިއްޔަތެއް. އެހެންވީމަ، އެޗްޑީސީން މި ކުރާ މަސައްކަތް އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލައިގަންނަން، އުފާކުރަން. އަދި ސަރުކާރުގެ ހިއްސާ އޮންނަ އަދި ސަރުކާރުގެ 100% ކުންފުނިތައް، އެސްއޯއީތަކުން މިހާރު ހިންގުމުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށްޓަކާ ކުރިއަށް ގެންދަން ފަށާފާ މަސައްކަތްތައް ވެސް އަޅުގަނޑު ބަލައިގަންނަން. މިނިސްޓްރީތަކުން ވެސް ކުރިއަށްވުރެ އެތައް ގުނައެއް މިހާރު މިދެންނެވި މަގުން ކަންތައްތައް ފުރިހަމަ ކުރަމުން މި ގެންދަނީ، އެ ގެންދަވަނީ. އެހެންވީމަ، މިގޮތުގަ އެންމެން ގުޅިގެން ކުންފުނިތަކާ، މިނިސްޓްރީތަކާ، ސަރުކާރުގެ އެކިއެކި މުއައްސަސާތައް ގެންދިޔުމަކީ، އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް ދެފުށް ފެންނަ ހިންގުންތެރި ގުޑް ގަވަރނަންސް ޔަގީން ކުރެވިގެންދާ ސަރުކާރަކަށް ވާނެ. އާދެ، އަދި އެއްފަހަރު އަޅުގަނޑު ހަމަ މިކަމުގަ އެޗްޑީސީން ހުޅުމާލޭގެ ރައްޔިތުންނަށް އަދި މި ސިޓީ ތަރައްގީ ކުރުމުގަ، މާލެ ސިޓީގެ މި ހުޅުމާލެ ތަރައްގީ ކުރުމުގަ ތިކުރާ މަސައްކަތުގަ ހަމަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ ސަރުކާރުން ރައްޔިތުންނަށް އަޅުގަނޑު މި ހުޅުމާލޭގަ ކުރިއަށް ގެންދަން ވެފައިވާ ވައުދުތައް ފުއްދުމުގަ އެޗްޑީސީގެ ފުރިހަމަ އެއްބާރުލުމާ އެކީގަ ކަންކަން ފަހިވެގެން ދާނެ މި ސަރަހައްދުގަ އަދި ހުރިހާ ފިޔަވަހިތަކެއްގަ. މިހާރު ހިނގަމުން ދާ މަސައްކަތްތައް ބިން ހިއްކުން ފޭސް ތިނެއްގަ ކުރިއަށް ގެންދަން ފަށާފައިވާ މަސައްކަތްވެސް އެއޮތީ މި ޕްލޭނާ އެކީގަ ކުރިއަށް ދާނެ. ހިޔާ ސަރަހައްދުގަ ފްލެޓްތަކުގަ ލިފްޓު ބެހެއްޓުމުގެ ވައުދު އަޅުގަނޑު ވެ، އެ ވައުދު އެދަނީ ފުދެމުން. އިތުރު ލިފްޓުތައް، 32 ލިފްޓު ބެހެއްޓުމުގެ މަޝްރޫޢުގެ ތެރެއިން ފަހަރަކު ލިފްޓެއް ނޫނިޔާ ބައިބަޔަށް ބަހައްޓާ ނިމި، ބޭނުންކުރަން ފެށުމުގެ މަރުހަލާ މިހާރު އެވަނީ ގޮސްފަ. މިއަހަރު ތެރޭގަ އަޅުގަނޑަށް އެންމެ ފަހުން އެމްޑީ ދެއްވި މައުލޫމާތުގެ އަލީގަ ވެސް ދެންނެވޭނީ، މިއަހަރު ތެރޭގަ ހުރިހާ ލިފްޓެއް ވެސް ހަމަ ބެހެއްޓި ބޭނުންކުރަން ފެށޭނެ. އެހެންވީމަ، ވީ ހުރިހާ ވައުދެއް އަޅުގަނޑުމެން އެޗްޑީސީއާ ސަރުކާރުގެ މުއައްސަސާތައް އެކީގަ ކުރިއަށް ގެންދެވި، މި ހުޅުމާލެއަކީ ރައްޔިތުން ހިތްހަމަޖެހޭ ފަދަ މާހައުލެއް ކަމަށް ވެގެންދާނެ. އަދިވެސް އެއްފަހަރު ތި ހުރިހާ ހީވާގި މުވައްޒަފުންނާ ވެރިން އެޗްޑީސީގެ ހުރިހާ ބޭފުޅުން ތި ކުރާ މަސައްކަތަށް ވަރަށް ބޮޑަށް މަރުހަބާ ދަންނަވާ، ޝުކުރު ދަންނަވަމުން އަޅުގަނޑު ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން ކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސް. މިހާ ހިސާބުން މިއަދުގެ ރަސްމިއްޔާތު މިއޮތީ ނިމުމަކަށް އައިސްފަ. މި ރަސްމިއްޔާތަށް ވަޑައިގެންދެއްވީތީ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ، ސަރުކާރުގެ މިނިސްޓަރުން އަދި އެންމެހާ އިއްޒަތްތެރިންނަށް ޝުކުރު ދަންނަވަން. އަދި ހާއްސަކޮށް މިއަދުގެ މި ހަފްލާގަ ލޯންޗް ކުރެވިގެން މިދިޔަ މާސްޓަ ޕްލޭނާ ވެބްސައިޓް ޑިޒައިންކޮށް، އެޗްޑީސީގެ ކުރިމަގަށްޓަކާ ވަރުބަލިކަމެއް ނެތި މަސައްކަތްކުރަމުން އަންނަ އެޗްޑީސީގެ އެންމެހާ މުވައްޒަފުންނަށް ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ. މި ރަސްމިއްޔާތުގަ އިފްތިތާޙު ކުރެވުނު ރިވައިޒް ކުރި މާސްޓަ ޕްލޭންގެ މޮޑެލް މި ހޯލްގެ ފަހަތުބައިގަ ބެހެއްޓިފަ ހުންނާނެ. މި މޮޑެލް ބައްލަވާލެއްވުމަށް އެންމެހާ ބޭފުޅުންނަށް އަޅުގަނޑު ދައުވަތު އަރުވަން. އަދި ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުންގެ ޝަރަފްގަ ތައްޔާރުކުރެވިފައިވާ ބިލެއްމީރުކޮށްލުމެއް އޮންނާނެ ވާހަކަ ދަންނަވަން. ޝުކުރިއްޔާ. އާދެ، އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމައަށް ވަގުތުން މި ގެނެސްދިނީ ހުޅުމާލޭގެ ރިވައިޒްޑް މާސްޓަ ޕްލޭން އިފްތިތާޙު ކުރުމަށްޓަކާ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ މި ޕްލޭން ރަސްމީކޮށް އިފްތިތާޙު ކޮށްދެއްވާފަ މިވަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މި ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރު، މި ޕްލޭން ވެގެންދާނީ ސަރުކާރުން ޚާއްޞަކޮށް މާލޭ ސަރަހައްދުގެ އުމްރާނީ ތަރައްޤީއަށް މި ގެންގުޅުއްވާ ތަޞައްވުރާ އެއްގޮތްވާ ގޮތުގެ މަތިން ރައްޔިތުންގެ ދިރިއުޅުމުގެ ފެންވަރު މަތިކުރުމަށްޓަކާ ލިބިގެންދާ ހަމަ މުހިއްމު ބާރެއްގެ ގޮތުގަ އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. އަދި މި ޕްލޭންގަ މި ހިމެނޭ ކަންކަން ތަންފީޒު ކުރުމަށް އެންމެހާ އިދާރާތަކާ ވުޒާރާތައް ގުޅިގެން މަސައްކަތް ކޮށްދެވުމަށާ މިކަން ހަގީގަތަކަށް ހައްދަވާ ދެވުމަށް އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ މިވަނީ އެދިވަޑައިގެންފަ. މުޅި މި ޕްލޭނަށް ބަލާލާއިރު ދެމެހެއްޓެނިވި ތަރައްޤީއާ އަދި ހަމައެހެންމެ ދިރިއުޅުމުގެ ފެންވަރު މަތިކޮށް ރައްޔިތުންނަށް ލުއިފަސޭހަ ޒަމާނާ އެއްގޮތް ހިދްމަތްތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ ހުޅުމާލޭގެ އެކި ސަރަހައްދުގަ މުހިއްމު ކަންތައްތަކެއް ހިމެނިފަ ވާކަން ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ މިވަނީ ފާހަގަކުރައްވާފަ. އެގޮތުން އެންމެ ޚާއްޞަ އެއް ކަމެއްގެ ގޮތުގަ ހުޅުމާލޭގެ ތިންވަނަ ފިޔަވަހީގަ މި ތަރައްޤީ ކުރެވިގެންދާ މާލީ މަރުކަޒު ފުރަތަމަ ރާއްޖޭގެ މި ތަރައްޤީ ކުރެވިގެންދާ އިންޓަރނޭޝަނަލް ފައިނޭންޝަލް ހަބް ނުވަތަ ފައިނޭންޝަލް މަރުކަޒު ވެގެންދާނީ ހަމަ މި ސަރަހައްދަށް އިންގިލާބީ ބަދަލުތަކެއް ގެނުވާނެ މުހިއްމު މަޝްރޫއެއްގެ ގޮތުގަ އެމަނިކުފާނު ވަނީ ފާހަގަކުރައްވާފަ. މިއަދުގެ މި ރަސްމިއްޔާތުގަ އެޗްޑީސީގެ ފަރާތުން އެ ކުންފުނީގެ މެނޭޖިން ޑިރެކްޓަރ ދެއްކެވި ވާހަކަފުޅަށް ބަލާލާއިރުވެސް، މި ޕްލޭން އެކުލަވާލުމުގަ މިހާރު މި ހުޅުމާލޭގަ މި އިތުރުވަމުންދާ އާބާދީއާ އަދި ހަމައެހެންމެ ދެވަނަ ފޭހާ ތިންވަނަ ފޭހުގެ ބިންތައް ތަރައްޤީ ކުރުމުގެ މަސައްކަތްތައް ކުރެވިގެން ދާއިރު، އެ ތަންތަނަށް މި ބޭނުންވާ ޒަރޫރީ ވަސީލަތްތަކާ ހިދްމަތްތައް ގާއިމްކުރުމަށް ޚާއްޞަ އިސްކަމެއް ދީފަ ވާކަން އެމްޑީގެ ވާހަކަފުޅުގަވެސް ވަނީ ފާހަގަ ކުރައްވާފަ. މި ރަސްމިއްޔާތަށްފަހު މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ މި މާސްޓަ ޕްލޭންގެ 3D މޮޑެލް ބައްލަވާލައްވަމުން ގެންދަވާ މަންޒަރު. މުޅި މި މާސްޓަ ޕްލޭނަށް ބަލާލާއިރު ހުޅުމާލެ ފޭސް 1، ފޭސް 2 އަދި މިހާރު ތަރައްޤީ ކުރަމުންދާ ފޭސް 3ގެ ވެސް އެކި ބޭނުންތަކަށް ބިންތައް އެލޮކޭޓް ކުރެވި، ލޭންޑް ޔޫސް ޕްލޭންގަ މުހިއްމު ކަންތައްތަކެއް ހަމަ ހިމެނިފަވާކަން ހަމަ ފާހަގަކޮށްލަން. މިގޮތުން ބޯހިޔާވަހިކަމަށް މި ބޭނުންވާ ޖާގަތަކާ ބިންތައް އަދި ޕްލޮޓްތައް ޚާއްޞަކޮށް ބިންވެރިޔާ ސްކީމްގެ ދަށުން މި ދޫކޮށްފަވާ ގޯތިތަކަށް ބޭނުންވާ ޕްލޮޓްތައް އެއްވެސް އުނި އިތުރު ކުރުމެއް ނެތި ހަމަ ހިމަނާފަ ވާކަން އެޗްޑީސީގެ ފަރާތުން ފާހަގަކުރައްވާ. އަދި ހުޅުމާލެ ދެވަނަ ފިޔަވައްސާ ތިންވަނަ ފިޔަވަހި ޖުމްލަ 11 ކަނެކްޝަނަކުން ގުޅާލާ ދަތުރުފަތުރުގެ ނެޓްވޯކް މި ސަރަހައްދުގަ އެއްގަމާ އަދި ހަމައެހެންމެ އެއާޕޯޓް ވެސް ކައިރީގަ އޮތުމާ އަދި މާލެއިން ވަޑައިގަންނަވާ ފަރާތްތަކަށް ވެސް ހަމަ ފުރަތަމަ ފޭސް، ދެވަނަ ފޭސް އަދި ތިންވަނަ ފޭހުގެ ތެރޭގަ ދަތުރުފަތުރު ކުރުމަށް މި ބޭނުންވާ ލުއިފަސޭހަތައް މި މާސްޓަ ޕްލޭންގަ ވަނީ ހިމަނާފަ. އަދި މި މާސްޓަ ޕްލޭނަށް، މުޅި މާސްޓަ ޕްލޭނަށް ބަލާލާއިރު ހަމަ އެންމެ ބޮޑު އެއް ބަދަލެއް ގެނެވުމަށް ނުވަތަ އެންމެ ބޮޑު އެއް ތަފާތެއް ފެނިގެންދާނެ ސަރަހައްދެއްގެ ގޮތުގަ ހުޅުމާލޭގެ ބަނދަރު ސަރަހައްދު މިވަނީ ހިމަނާފަ. އެގޮތުން މިހާރު ބޭނުންކުރާ ޖާގައަށްވުރެން އެތައް ގުނައެއް ބަނދަރު ނުވަތަ ހާބަ ސްޕޭސްގެ ގޮތުގަ މިވަނީ ކަނޑައެޅިގެން ގޮސްފަ. މިއާއެކީގަ ހަމަ މި ސަރަހައްދުގަ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލިން ދަތުރުފަތުރު ކުރުމާ އެނޫންވެސް ކަންކަމަށް ހަމަ